일에 쫓기는 도시의 삶에 지쳤던 그녀는 마흔이 되면 진짜 인생을 살겠다고 결심했습니다. 울창한 숲 한가운데 직접 지은 작은 집. 그렇게 그녀의 꿈은 이루어졌습니다. 이제 40부터는 내가 살고 싶은 곳으로 내 인생이 찾아간다고 생각하고 40에 내려왔어요. 올해로 19년 들어갔네요. 19년째. 첩첩산 중 아무도 없이 혼자면 어떤가요? 산들바람과 들꽃, 지저귀는 산새들과 나무가 늘 곁을 지켜주는데요. 꿈과 행복이 깃든 그녀의 숲을 만나러 갑니다. 오래전 멀고도 위진 땅이라 오지 중에 오지로 꼽히던 전라북도 진안. 아침이슬 맞으며 인적 없는 산을 이곳저곳 누비는 선희 씨. 여자 혼자 무섭지는 않을까 싶은데 곁에는 늘 파수꾼이 따라다닌답니다. 산에 뱀들도 있잖아요. 뱀들이 있는데 얘네들이 먼저 앞에 가면 얘네 그 단 소리 듣고 뱀들이 소리 듣고 다 피해요. 그러니까 뱀을 거운 못 봐요. 어쩌다나 보지 얘네들 때문에. 그러니까 뱀이 보니까 개를 무서워하더라고요. 그리고 앞에 구도. 이맘때면 씨를 뿌리지 않아도 온통 산을 뒤덮는 고사리. 30분쯤이면 가져온 망태가 수북해집니다. 고사리 끊으러 산을 찾을 때마다 꼭 한 번씩 들르는 이름 모를 숲이 있습니다. 아니 이모님, 뭐 이렇게 깊이 가요? 네, 여기 내려가는 게 지름길인데 아프리카 밀림길이라고 내가 불러요. 내가 좋아하는 길. 아, 이 길을요? 네, 여기는 아무리 해가 뜨거운데도 여기는 그늘, 이게 그늘이죠. 나무가 무거워져가지고. 울창한 숲 사이로 산새들이 말을 걸어옵니다. 이거 무슨 소리예요? 이거 딱따구리요. 딱따구리? 예, 딱따구리가 나무 구멍을 뚫으니까 따다다다닥 나는 거예요. 아, 저 소리가요? 예, 집 지으려고 나무 구멍을 파거든요. 산새의 지저귀는 소리에 온통 마음을 빼앗기는 그녀가 알려준 비밀의 숲. 새소리에 가만히 귀 기울여 보면 어떤 음악보다 정겹고 감미롭습니다. 음악 같은 거 안 들어도 새소리 좋아서 많이 도시에 살 때는 음악 참 많이 들었는데 자연의 소리 들으면서 음악 좀 듣게 되더라고요. 아, 그래요? 네. 여기가 우리 집 대문이에요. 우리 집 문. 대문. 아, 여기요? 네. 소란 자연이에요. 숲속에서 바람과 햇살과 함께 살아가는 그녀의 을단 집. 그런데 가족은 없는 걸까요? 솔로, 혼자 살아요. 혼자 사는데 가족은 많아요. 우리 개들이 같이 살아서. 내가 자식은 없는데 개자식들은 많아요. 얘네들. 귀촌은 마흔 살을 기념해
자신에게 준 선물이었죠. 그렇게 여자 혼자 무작정 시작한 귀촌 올해로 19년째입니다. 찬이 지켜주는 것 같아. 품어주고 나를 지켜준다는 생각이 들더라고요. 산이요? 네, 산이요. 네. 산이니까는 돌봐주시는 것 같아. 부모님이 이런대로 들어온다고 뭐라 안 하셨어요? 처음에 속였죠. 1년 동안 여기 시골에 안 하고 전주에 거의 직장이 거기 돼서 이제 갔다고 속였는데 1년 됐는데 우리 엄마가 이제 1년 겨울에 이제 알게 된 거예요. 네. 우리 옆집 아저씨가 우리 집 있잖아. 우리 집 전화번호를 찾아가지고 엄마한테 전화해서 딸 뒤로 가라고. 불쌍해서 못 봐주겠다고. 그래서 처음엔 빈집에 살면서 주민들 도움을 받아가며 하나둘 시골살이를 배웠습니다. 처음 해본 산살이였지만 꼭 맞는 옷을 입은 듯 왠지 낯설지 않았죠. 오래된 고택처럼 편안하고 아늑한 느낌이 묻어나는 그녀의 방 안. 마을에서 버려진 것들을 하나둘 주워다 혼자 직접 꾸민 공간입니다. 낡아서 그러는데 내가 졌어요. 내가 한 15년 전에 14년 됐나 5년 됐나 집진지. 아, 이 집 새로 지으셨어요? 네, 오시면서? 네. 처음엔 황량하게 집만 덩그러니 있던 숲속의 집 한 채. 이젠 숲속의 온갖 나무와 생명들이 그녀의 집을 포근히 품어줍니다. 들풀과 바람, 꽃과 나무. 그녀의 집 앞엔 수많은 생명이 깃들어 친구가 됐습니다. 조용하던 선희 씨 집이 맛있는 소리로 활기를 띱니다. 깊은 산 중에서 선희 씨 혼자 차려내는 삼시세끼. 혼자 먹어도 끼니만큼은 대충 넘어가는 법이 없습니다. 돈 한 푼 들이지 않아도 부지런히 몸만 움직이면 언제나 진수성찬. 밥상을 앞에 두니 감사의 마음이 절로 생겨납니다. 감사히 잘 먹겠습니다. 감사해요. 이렇게 나를 먹게 밥을 먹을 수 있게 해주셔서 너무 감사한 거예요. 굶지 않고 먹게 살 수 있게 해주셔서. 산중 혼밥 정말 맛있게 드시네요. 밥이 너무 맛있는 것 같아요. 혼자 드셔도요? 네, 난 혼자 먹어도 너무 맛있어요, 밥이. 그래가지고 그전에 사람들이 나 밥을 너무 맛있게 많이 먹는다고 나 밥순이라고 별명 그랬어. 응, 밥순. 혼자 사는 즐거움. 그녀에게는 외로움보다 즐거운 순간이 더 많습니다.